আসসালামু আলাইকুম। বর্তমানে হোয়াটসঅ্যাপো একটা নয়া ফিচার আইছে, আর এই ফিচারটা অইলো হোয়াটসঅ্যাপ চ্যানেল। বর্তমানে প্রায় অনেক মানুষ আছইন এই ফিচারটা সম্পর্কে জানইন, আর অনেকেই এই হোয়াটসঅ্যাপ চ্যানেল বানাইয়াও হারছইন। তো আজকের ভিডিও যারা যারা বাকি রইছইন বা যারা যারা জানইন না কিলা হোয়াটসঅ্যাপ চ্যানেল বানাইতে লাগে, আর অনেকে এখন কোয়েশ্চেন করতে পারইন হোয়াটসঅ্যাপ চ্যানেল থাকি কিতা আর্নিং করা যাইবো নি? অয়, এখান থাকি আর্নিং করাও সম্ভব। তবে আর্নিং মানে ইউটিউব, ফেসবুকো যেলা ভিডিওর অ্যাড দেখিয়া আর্নিং অয়, ইলা আর্নিং অইতো নায়। আর্নিংটা করতে লাগবো অ্যাফিলিয়েট মার্কেটিংর জরিয়ায়। তো অ্যাফিলিয়েট মার্কেটিং আপনে তখন করতে পারবা যখন আপনার হোয়াটসঅ্যাপ চ্যানেলো মানে মোটামুটি একটা বালা ভিউজ আইবো বা বালা ফলোয়ার থাকবা। তো বালা ফলোয়ার আইতে গেলে সঠিক নিয়মে একটা বালা করিয়া তো হোয়াটসঅ্যাপ চ্যানেল বানাইতে লাগবো। তো চলুক্কা, আজকের ভিডিওত আমরা মোবাইল স্ক্রিনো গিয়া বিস্তারিতভাবে সহজ ভাষায় একবারে আপনারারে বুঝানোর চেষ্টা করি কিলা আপনারা খুব কম সময়র মাঝে একটা হোয়াটসঅ্যাপ চ্যানেল বানাইতে পারবা। তো চলুক্কা, এখন আমরা মোবাইল স্ক্রিনো যাই। Welcome back. এখন আমরা আছি আমরার মোবাইল স্ক্রিনো, আপনারা দেখতে পাররা এখানো আমার মোবাইল স্ক্রিন আছে। তো এখন একটা জিনিস ধ্যানে রাখতে লাগবো আপনারার, যদি সয় আপনার হোয়াটসঅ্যাপটা আপডেট দেওয়া না থাকে, তাহলে আপনে প্লে স্টোরো গিয়া হোয়াটসঅ্যাপ সার্চ করবা, তাহলে মানে হোয়াটসঅ্যাপ আইবো, তো এখান থাকি আপনারা আপডেট দিলাইবা। আর যদি আপডেট না থাকে, তাহলে হয়তো এই অপশনগুলা দেখাইতো না, যে অপশনগুলা আমি দেখাইরাম এখন আপনারারে। পরে আবার অনেকে কইতে পারইন যে ফেক সেক এই সেই। তো এর কারণে আগে প্লে স্টোরো গিয়া হোয়াটসঅ্যাপটা আপডেট দিলাইবা, এরপর আমরা হোয়াটসঅ্যাপো আইমু। হোয়াটসঅ্যাপো আওয়ার পরে একটা অপশন দেখতে পারবা, চ্যাটস আপডেটস, আপডেটসো আপনারা ক্লিক করবা। এরপরে আপনারা এখান থাকিয়া দেখউক্কা, এখানো অলরেডি কিন্তু আমার একটা চ্যানেল আছে। তো এখন আমি যদি একটা নয়া চ্যানেল বানাইতে চাই, তাহলে এখান থাকিয়া প্লাস আইকনো ক্লিক করমু। দেখউক্কা, অপশন আইছে create a channel. এখান থাকি আমরা কন্টিনিউ ক্লিক করমু। এরপর আমরা চ্যানেলর নাম দিমু। তো বরাবর লাখান এখানো আপনারা চেষ্টা করবা ইউনিক একটা নাম দিবার। তো আমি এখানো একটা নাম দিরাম। তো এখানো দেখউক্কা, একটা নাম দিছি আমি mister triple you. এর নিচে আপনারা দেখতে পারবা এখানো একটা অপশন আছে describe your channel description, মানে ডেসক্রিপশনটা খুব শর্টে লেখার চেষ্টা করবা যাতে মানষে বুঝতে পারইন। তো জাস্ট আমি লিখলাম ওয়েলকাম। তো এখানো আপনারা প্রায় 2040টা ওয়ার্ড লিখতে পারবা। জাস্ট আমি ওয়েলকাম লিখিয়া দেখাইরাম আপনারারে। এর উপরে আপনারা একটা ফটো সিলেক্ট করবা, খুব কেচি একটা ফটো দিলে বালা অয়। তো এখান থাকি আপনারা গ্যালারিত যাইবা, গ্যালারি থাকি যে কোনো একটা ফটো সিলেক্ট করবা। তো যেমন আমি এই ফটোটা সিলেক্ট করলাম, এরপর ক্রিয়েট চ্যানেলো ক্লিক করবা। তো দেখউক্কা, ইতিমধ্যে কিন্তু আমরার চ্যানেলটা খুলিয়া রেডি অই গেছে। এখান থাকি আপনারা post, video, photo, যেটা ইচ্ছা টেক্সট শেয়ার করতে পারবা, আর মানষর সামনে পৌঁছিবো। তো এই চ্যানেলটা যদি আপনারা কারো শেয়ার করতে চাইন, তাহলে শেয়ার চ্যানেল লিঙ্কো ক্লিক করি শেয়ার করতে পারবা। বা স্ট্যাটাসো যদি আপনারা হোয়াটসঅ্যাপ স্ট্যাটাসো শেয়ার করতে চাইন, তাহলে share to my স্ট্যাটাসো ক্লিক করি শেয়ার করতে পারবা। তো আমি এখন কিছু শেয়ার করতে চাইরাম না, এর লাগিয়া জাস্ট বেকে আই যাইমু। তো এই আছলো আজকে ছোটোখাটো কিছু ভিডিও। ভিডিওটা কিলা লাগছে কমেন্ট করি কইবা। চ্যানেলো দেখিয়া থাকলে সাবস্ক্রাইব করবা, পেজো দেখিয়া থাকলে ফলো করি রাখবা। ধন্যবাদ।